안녕하세요. 오늘은 레노버 M72라는 모델이고요. 이게 i3 3240T인가? 거기에 설치가 되어 있거든요. 3세대예요. 제온 CPU를 달 겁니다. 네, 요 제온 CPU고 오늘 도착했고요. 얘는 E3 1265L V2입니다. 이게 소켓이 호환이 돼요. 그래서 얘를 한번 설치를 해보려고 합니다. 네, 자, 시작하겠습니다. 이 모델이 한 해외 구매인가? 구매 대행 이런 걸로 해갖고 많이 풀렸었던 걸로 알고 있어요. 좀 오래된 모델이긴 한데 이렇게 쉽게 탈거가 되고요. CPU는 여기에 있습니다. 여기. 그래서 얘를 풀어보겠습니다. 예, CPU가 이렇게 있습니다. 걸쇠를 제껴 보겠습니다. 오늘 장착할 CPU입니다. 그리고 이제 주의를 하셔야 될 게 여기 보시면 CPU 쪽에는 핀이 없고 CPU 소켓에는 핀이 있거든요. 근데 이런 것들이 여기 모서리나 이런 데 닿아갖고 이렇게 되면 이게 망가질 수가 있어요. 그래서 항상 조심을 하시는 게 좋습니다. 그래서 이 방향, 아까 여기 화살표 방향이 이쪽으로 가게 딱 맞습니다. 아주 좋고요. 자, 한번 채워보겠습니다. 자, 채워졌고요. 이제 발라줘야죠. 써멀. 이거 뭐 써멀을 줬는데 얘는 우선은 던져놓고 제가 가지고 있는 써멀로 발라보겠습니다. 쿨러 살 때 들어있던 써멀 그리스고요. 그냥 요거를 발라볼게요. 자, 써멀 같은 경우는 뭐 이제 주걱처럼 생긴 걸로 이렇게 좀 넓게 이제 펼쳐주시면 좋다고는 하더라고요. 근데 지금 이 써멀 그리스의 점도를 보니까 좀 묽은 편이라서 저 같은 경우는 뭐 그냥 센터에다 두고 쿨러를 체결하도록 하겠습니다. 발라줬고요. 좀 이쪽 면은 한번 뭐 휴지로 닦아 보겠습니다. 이게 이제 기존에 달려있던 CPU고요. 아까 말씀드리려고 했던 게 i3 3240T라는 모델이고 얘 같은 경우는 TDP라고 하죠. 얘가 35W 고요. 제가 오늘 요 장착한 모델은 45W입니다. 이게 아무래도 저전력 PC다 보니까 그 고용량의 CPU는 장착하는 거는 좋지 않습니다. 장착한 사례가 있고 그래서 저도 한번 좀 따라서 이렇게 오늘 장착을 하게 되었습니다. 그리고 여기 이제 쿨링팬 쪽은 이쪽은 닦았고요. 체결해 보겠습니다. 이제 스프링이 있으니까 스프링이 적절하게 이제 끼워질 때까지. 그리고 체결할 때는 한쪽을 다 채우시는 것보다는 이렇게 대각선 이렇게 번갈아 가면서 조금씩 채워주시는 게 더 좋습니다. 생각보다 CPU 교체는 어렵지가 않습니다. 제가 어제 메모리를 교체를 했거든요. 제 유튜브 게시글에도 올려놨지만 얘 같은 경우도 뭐 저렴하게 샀습니다. 아주 뭐
아직까지는 잘 동작을 하는 것 같아요. 그리고 이제 부팅을 해 볼 거고요. 부팅된 다음에 제대로 올라오는지, 온도나 이런 것들은 어떻게 보여지는지, 나타내고 있는지, 그런 것들을 보여드리도록 하겠습니다. 얘 같은 경우는 2코어 4스레드이고요. 오늘 새로 장착한 이 제온 CPU 같은 경우는 4코어 8스레드예요. 근데 그 헤르츠 같은 경우는 요 i3 요 모델이 더 높습니다. 얘는 2.9이고 얘가 2.3가 그렇습니다. 그래도 이제 멀티 코어 성능은 그래도 될 걸로 예상이 됩니다. 네, 이렇게 조립은 했습니다. 이게 간단합니다. 나사 하나만 풀면 되기 때문에 엄청 간단하고요. 저는 요거 같은 경우는 이제 모니터를 안 쓰고 원격으로 썼기 때문에 제가 이제 원래 설치했던 위치에 설치를 하고 제대로 부팅이 되는지 한번 보여드리도록 하겠습니다. 자, 부팅을 했고요. 지금 보시면 윈도우 작업 관리자에 인텔 제온 CPU E3 1265L V2 2.5GHz입니다. 제가 아까 2.4GHz라고 했는데 2.5GHz이고요. 부팅은 잘 되는 것 같습니다. 자, 한번 온도를 보겠습니다. CPU ID 하드웨어 모니터로 보면은 온도는 대략 55도에서 60도를 찍고 있고, 평소에 지금 저 PC가 있는 곳은 이렇게 좀 시원한 곳은 아니거든요. 그러다 보니까 온도가 좀 높았어요. 근데 오히려 이 제온 CPU가 물론 아까 써멀 그리스를 새로 발라서 그런지 모르겠지만 온도는 양호합니다. 좀 더 써봐야 될 것 같고, 아무래도 PC를 껐다가 한참 뒤에 켰기 때문에 이 CPU 온도가 추후에는 올라갈 가능성이 있을 것 같아요. 그래서 제가 요거는 모니터링 해보겠습니다. CPU 교체는 이렇게 끝났고요. 이게 아주 오래된 모델이긴 한데 뭐 이런 웹서버 테스트 용도나 이런 것들은 꽤 그냥 쓸만한 것 같습니다. 제가 봤을 때는. 그래서 여러분들도 혹시 가지고 계시다면 이 CPU로 교체를 한번 해보셔도 좋을 것 같습니다. 이상으로 영상 마치겠습니다. 감사합니다.